ของหนักอึ้ง ของหนักแบบเป็นภาระเป็นพลังที่ปลงบ่ได้ ปล่อยบ่ได้ วางบ่ได้ ถิ่มบ่ได้ ถิ่มซื่อๆ นี่ บ่เอาเข้าบ่เอาออกนี่บ่ได้ดอก เหี่ยวเข้าไป แห้งเข้าไป แตก ม้าง กระสอบอันนั้นม้าง เป้เพพังไปแล้วบาดนี้ คิดเบิ่ง เวลาหนึ่ง เวลาหนึ่ง บาดทีนี้นะ เอากิน เอานอนก็บ่แม่นของง่าย เอาออก เอาเข้า เอารักษาจั่งซี้ล่ะบาดนี้ อากาศเลวร้ายก็บ่ได้เด้ มันมีขี้ฝุ่นหลาย มัน ทางในก็เสียอีก ทางนอกก็ดูแล้วก็บ่งดงามอีก ขี้ฝุ่นหลายๆ อยู่ซั่นน่ะ ไปขุดดิน ถางหญ้าว่าซั่น หมุ่นเฟ้อๆ อยู่บัดนั้นก็ โอ้ เสียนี่ สีงามๆ นี่ก็เสียเบิด ดำแล่ปึ๊ก เข้าฟ้าเข้าฟางก็ว่าไปดอก ตามความเป็นจริง แถมบัดนี้นะ เว้าเลวร้ายบริสุทธิ์ จักไก่จักกาทางใดมาเขี่ย ตีนกาตีนไก่มีเบิดเด้ คันพูดไปดอก แต่เอาเนี่ยมาทามาแลดออก เครื่องสำอางเอาเข้ามา ว่าแล้วบัด ตลับเท่าไหร่ เอามาขัด ก็แนวของกัวอยู่ในอันขี้ดินขี้ฝุ่น จักสิไปเอาไว้ไสแล้ว ขึ้นสู่โรงแรมมันก็มีขี้ฝุ่นแบบหนึ่งสูงๆ คือจั่งกรุงเทพฯ บัดนั้นนะ เอาลองเบิ่ง มันสิวิดบ่ล่ะ กระสอบใบนี้นะ มันสิมีสีงามอยู่ชั้นสัดๆ อยู่บ่ล่ะ โอ้ย มันก็แด่ มันก็ดำ ตามความเป็นจริง เอาไปอาบน้ำ บัดนี้ อาบน้ำให้ อาบน้ำนี่ก็บ่ได้จำกัด อาบน้ำในหนอง ในคลอง ในทะเลก็ได้ หรืออาบน้ำในห้องเฉพาะก็ได้ คิดเบิ่ง อาบคู่มื้อเด้ คันบ่อาบให้คู่มื้อนี่ก็บ่ได้ละบัดนี้ กระสอบอันนี้ มันเหม็น